ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఇట్స్ మీ రజని. ఈరోజు మన వీడియోలో ఎగ్ బిర్యానీ ఎలా చేయాలో చూద్దాం. దానికోసం స్టవ్ ఆన్ చేసి ఒక గిన్నె పెట్టుకొని ఆయిల్ వేసాక సన్నగా కట్ చేసిన ఉల్లిపాయలని ఇలా బ్రౌన్గా వచ్చేంత వరకు వేయించి పక్కన పెట్టుకోవాలి. తర్వాత వేరొక గిన్నెలో రైస్, మనం 2 గ్లాసు రైస్కి 8 గ్లాసెస్ వాటర్ తీసుకున్నామండి. దాంట్లోకి గరం మసాలాలన్నింటినీ కూడా వేసుకోవాలి. తర్వాత 1 టీ స్పూన్ ఆయిల్ వేసుకోవాలి. అలాగే రుచికి సరిపడంత ఉప్పును కూడా వేసుకోవాలి. వేసుకున్నాక వీటిని కలిపేసి ఒకసారి మూత పెట్టి బాగా మరిగించుకోవాలి. తర్వాత మనం ముందుగానే రైస్ని ఇలా కడిగేసి పక్కన పెట్టుకోవాలి. ఇప్పుడు వాటర్ మరుగుతున్నప్పుడు మనం ముందుగానే కడిగి పెట్టుకున్న రైస్ని ఇందులోకి వేసుకోవాలి. వేసుకొని ఒకసారి కలిపేసి ఈ రైస్ని మనం ఒక 80% వరకు ఉడికించి పక్కన పెట్టుకోవాలి. తర్వాత ముందుగానే ఉడికించుకున్న గుడ్లకి ఇలా ఘాట్లు పెట్టి తీసుకోవాలి. ఆనియన్స్ ఫ్రై చేసుకున్న గిన్నెలోకి ఎగ్స్ని వేసి దాంట్లోకి 1/2 టీ స్పూన్ పసుపుని ఇందులోకి వేయాలి. తర్వాత 1 టీ స్పూన్ ఉప్పు, అలాగే 1/2 టీ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్, 1/2 టీ స్పూన్ కారాన్ని వేసి ఎగ్స్ని బాగా ఫ్రై చేసి ఒక ప్లేట్లోకి తీసుకొని పక్కన పెట్టుకోవాలి. ఇప్పుడు ఎగ్స్ ఫ్రై చేసుకున్న దాంట్లోనే ఇంకొంచెం ఆయిల్ వేసి మిగిలిన గరం మసాలాలన్నీ కూడా వేసి సన్నగా కట్ చేసుకున్న పచ్చిమిరపకాయలు, అలాగే సన్నగా కట్ చేసుకున్న ఉల్లిపాయలు వేసి బాగా ఫ్రై చేసుకోవాలి. ఇప్పుడు ఈ ఉల్లిపాయల్లోకి 1/2 టీ స్పూన్ పసుపు వేసి తర్వాత 1/2 టీ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ వేసుకొని పచ్చివాసన పోయేంత వరకు బాగా ఫ్రై చేసుకోవాలి. తర్వాత ఇందులోకి సన్నగా కట్ చేసి పెట్టుకున్న టమాటా ముక్కల్ని కూడా వేసుకోవాలి. ఇందులోకి ఇప్పుడు రుచికి సరిపడంత ఉప్పు, అలాగే కారం కూడా వేసి టమాటాలని మంచిగా మగ్గించుకోవాలి. ఇప్పుడు ఇందులోకి 1 కప్పు పెరుగుని వేసుకోవాలి. పెరుగును కూడా వేసుకొని ఇలా బాగా కలుపుకొని ఫ్రై చేసుకోవాలి. ఇప్పుడు ఈ మసాలాలోకి మనం ముందుగా ఫ్రై చేసి పెట్టుకున్న ఎగ్స్లోంచి సగం, అంటే 2 ఎగ్స్ని యాడ్ చేసుకోవాలి. తర్వాత ముందుగా ఫ్రై చేసుకున్న బ్రౌన్ ఆనియన్స్ కూడా వేసి, అలాగే సన్నగా కట్ చేసి పెట్టుకున్న పుదీనా, కొత్తిమీర కూడా వేసి మనం ముందుగా ఉడికించి పెట్టుకున్న రైస్ని ఒక లేయర్ లాగా వేసుకోవాలి. తర్వాత మిగిలిన కొత్తిమీర, పుదీనాను కూడా లేయర్ లాగా వేసుకుంటూ మొత్తం రైస్ అంతా కంప్లీట్ అయ్యేంత వరకు వేసుకోవాలి. ఇలా లేయర్ లాగా ఉల్లిపాయలు, అలాగే కొత్తిమీర, పుదీనాతో మొత్తం అంతా కంప్లీట్గా వేసుకోవాలి. లేయర్ లాగా వేసుకున్న తర్వాత పైన ఇంకా మిగిలిన కొత్తిమీర, పుదీనా కూడా వేసుకొని, అలాగే మిగిలిన బ్రౌన్ ఆనియన్స్ కూడా వేసుకొని మనం 2 ఎగ్స్ని పక్కన పెట్టుకున్నాం కదా, ఆ ఎగ్స్ కూడా ఉంచేసి పైనుంచి 1 టీ స్పూన్ నెయ్యిని కూడా యాడ్ చేసుకొని మూత పెట్టి డైరెక్ట్గా పెట్టకుండా స్టవ్ మీద ఒక ప్యాన్ పెట్టుకొని దాన్ని హీట్ చేసి దానిపైన మనం బిర్యానీ చేసిన గిన్నెను ఉంచితే కింద మాడిపోకుండా ఉంటుందండి. తర్వాత ఒకసారి మూత తీసేసి 10 నిమిషాల తర్వాత మూత తీసేసి ఇలా ఫుడ్ కలర్ని యాడ్ చేసుకొని 2-3 నిమిషాల పాటు అలాగే మూత పెట్టేసి ఉంచేసి తర్వాత మనం వేడివేడిగా ఎగ్ బిర్యానీని సర్వ్ చేసుకుంటే టేస్టీ ఎగ్ బిర్యానీ రెడీ.